ริยา ไขแสงแห่งอาทิตย์ ทุกชีวิตต้องดิ้นรนด้วยความหวัง ใช้ธรรมะเติมแสงเพิ่มพลัง เพื่อเป็นทางตื่นรู้สู่ตัวตน อรุณธรรมนำใจให้สว่าง อรุณธรรมนำทางให้เกิดผล อรุณธรรมนำชีวิตไม่มืดมน อรุณธรรมนำตนพ้นอบาย ตื่นรู้คิดรู้จิตไม่คิดลบ ตื่นรู้พบทางธรรมอันสดใส ตื่นรู้ด้วยอริยสัจทางสบาย ตื่นรู้ใจ ตื่นรู้กายทุกนาที จงยืนหยัดสู้ไปด้วยตื่นรู้ จงมองดูสตริตรองมรรควิถี จงสำเร็จจงสมหวังด้วยความดี จงมั่งมีศรีสวัสดิ์รับอรุณ ขอกราบถวายความเคารพ ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถรานุเถระ ทุกรูปทุกต๋นทุกองค์ ขอความเจริญสุข ความเจริญในธรรม จงได้มีกับญาติโยมสาธุชนพุทธบริษัท ท่านผู้ชม ท่านผู้ฟังทุกคนทุกท่าน ตี้ได้ติดต๋ามรับฟังรายก๋านธรรมรับอรุณ ผ่านทางเครือข่ายธรรมะเป็นทีม ทีวีออนไลน์ วิทยุเครือข่ายคลื่นสีขาว แปดจังหวัดภาคเหนือ ตลอดจ๋นเถิงวิทยุเครือข่ายต่างๆ ตี้ได้ยินเสียงของอาตมาภาพอยู่ในเจ๊าวันนี้ ซึ่งในรายก๋านนี้เป๋นรายก๋านตี้ได้รับความเมตต๋าจากเครือข่ายของพระสงฆ์นักพัฒนาทั้งแปดจังหวัดภาคเหนือ ตลอดจ๋นเถิงครูบาอาจ๋ารย์ในหลายๆ จังหวัด ได้สับเปลี่ยนกั๋นมา หื้อธรรมะบรรณาการในช่วงเจ๊า กับตังบรรดาญาติโยมสาธุชนตี้ได้ติดต๋ามรับชมรับฟังรายก๋านอยู่ ซึ่งได้ทำก๋านสนับสนุน ได้รับก๋านสนับสนุนอุปถัมภ์จากคณะสงฆ์จังหวัดเจียงใหม่ คณะสงฆ์จังหวัดละปูน ตลอดจ๋นเถิงคณะสงฆ์ทั้งแปดจังหวัดภาคเหนือ มูลนิธิ 1016 เพื่อการกุศล มูลนิธิโพธิยาลัย ตลอดจ๋นเถิงโครงการหมู่บ้านรักษาศีลห้า มจร วิทยาเขตเจียงใหม่ มจร วิทยาลัยสงฆ์ละปูน เป๋นต้น ตี้ได้อุปถัมภ์รายก๋าน ตลอดจ๋นเถิงท่านผู้ชม ท่านผู้ฟัง ตี้ได้หื้อก๋ำลังใจ๋กั๋นมา ในก๋านรับชมรับฟังรายก๋านกั๋นทุกๆ เจ๊า ตลอดจ๋นเถิงทุกๆ ช่วงของรายก๋าน ตี้ตังธรรมะเป็นทีมได้นำเอารายก๋านทุกๆ รายก๋านมาพบปะกับญาติโยมสาธุชน สำหรับอาตมาภาพวันนี้ได้นำเอารายก๋านมาพบปะกับญาติโยมทุกคนทุกท่าน อาตมาภาพพระมหาอนุวัฒน์ ฐิตเมโธ เจ้าอาวาสวัดหนองประขอ ตำบลป่าสัก อำเภอเมืองละปูน จังหวัดละปูน ก็ได้นำเอารายก๋านมาพบปะกับทุกท่านในเวลาประมาณ 7 นาฬิกา ถึง 7 นาฬิกา 30 นาที ในทุกๆ เจ๊าของวันจันทร์ ก็คงจะได้อู้กับญาติโยมว่าตั้งแต่อาทิตย์นี้ ตั้งแต่จันทร์นี้เป๋นต้นไป ก็คงจะได้มีโอกาสพบปะกับทุกท่านในทุกๆ สัปดาห์ บ่ได้ปะกั๋นมานับเดือนเนาะญาติโยม เพราะว่าโดยศาสนกิจก็หนักปอสมควร แล้วก็ติดกั๋นในช่วงของวันจันทร์พอดี ก็เลยขอตางหลวงพ่อท่านพระครูโสภณปริยัติ ได้นำเอารายก๋านแตนพ่อง ตลอดจ๋นเถิงได้นำเอาเทปของรายก๋านต่างๆ มาสับเปลี่ยนหมุนเวียนกั๋นร่วมเดือนเหมือนกั๋นเนาะ กำแรกว่าจะอู้จ๋าหื้อปอนศรัทธาญาติโยมก่อนปี๋ใหม่สงกรานต์ ก็บ่ได้มีโอกาสได้มาพบปะ เพราะว่าในจันทร์ตี้ผ่านมาก็อยู่ต่างจังหวัดนะ อยู่ต่างจังหวัดเป๋นส่วนใหญ่ เพราะมีก๋านประชุม ช่วงนี้มีก๋านประชุมนัก ญาติโยมทุกคนทุกท่าน อาตมาภาพนั้นก็ได้ทำหน้าตี้เป๋นเครือข่ายของพระคิลานุปถาก ทำงานด้านสุขภาพของพระสงฆ์โตย ตลอดจ๋นเถิงก๋านเตรียมความพร้อมในก๋านทำงานหื้อกับภาคประชาชน ภาคประชาสังคมในหลายๆ ด้านตวยกั๋น ก็มีโอกาสได้ไปจังหวัดนครนายกนะ ตี้ผ่านมานะ ไปกรุงเทพมหานครตี้ผ่านมาตวย แล้วก็ช่วงนี้ก๋านงานของคณะสงฆ์ก็นักหลาย วันพูกนี้ตางคณะสงฆ์จังหวัดละปูนได้เป๋นเจ้าภาพในก๋านจัดสถานตี้ในก๋านเตรียมสอบสนามหลวงครั้งตี้ 2 มาสอบซ่อมบาลีสนามหลวง โดยก๋านหื้อโอกาสเนาะ ปกติเนี่ย แต่ก่อนนี่ศรัทธาญาติโยมสอบบาลีนี่ เปิ้นก็จะมีก๋านสอบเนี่ย แค่ครั้งเดียวเนาะ เพราะเวลาบางต๋นบางองค์นี่ ถ้าตกในวิชาใดวิชานึ่งก็ตกไปเลยนะ แต่นับกลับหลังไปประมาณ 10 กว่าปี๋ตี้ผ่านมานี่ ตางแม่กองบาลีสนามหลวงได้มีก๋านเปิดโอกาสหื้อกับตางลูกพระลูกเณร ตลอดจ๋นเถิง ณ ปัจจุบันเนี่ยมีบาลีศึกษา หื้อญาติโยมนั้นได้มีโอกาสแก้ตั๋วเนาะ หื้อนักเรียนนักศึกษาภาษาบาลีนี่มีโอกาสแก้ตั๋ว สมมุติว่าเฮาสอบไปแล้วเนี่ย อย่างประโยค 1 2 เนี่ย สองวิชา ผ่านหนึ่งวิชา แหมหนึ่งวิชานี่มีโอกาสตี้จะผ่านอยู่นะ ตางสนามหลวง บาลีสนามหลวงเปิ้นก็เลยหื้อโอกาสในก๋านสอบแก้ตั๋วได้แหม 1 เดือน นับจากวันตี้เฮาสอบในครั้งแรกไปแล้ว ก็ถือว่าได้มีโอกาสเนาะ หื้อตางเปิดโอกาสตางก๋านศึกษาภาษาบาลี หื้อมีความเข้มข้นนักขึ้น แล้วก็หื้อตางนักเรียนนักศึกษาหื้อก๋ำลังใจ๋นะ ตี้ได้สอบไปแล้วบางครั้งเนี่ย อาจจะลืมอะหยังไปสักอย่างนึ่ง หรือว่าอาจจะกิ๋นประโยคไปแล้วสักหน้อยนึ่งเองนะ มีแหมน้อยแล้ว แล้วมันจะผ่านละเองนะ ก็เลยว่าขอโอกาสแหมครั้งนึ่ง แต่นั้นวันพูกนี้ตางคณะสงฆ์จังหวัดละปูนก็จะมีก๋านเป๋นเจ้าภาพในก๋านสอบบาลีสนามหลวงครั้งตี้ 2 ประจ๋ำปี๋พุทธศักราช 2568 โดยของคณะสงฆ์ในภาค 7 ก็คือเจียงใหม่ ละปูน แม่ฮ่องสอน จะมาสอบตี้ มจร วิทยาลัยสงฆ์ละปูนในวันพูก แต่นั้นก๋านงานก็ถือว่าช่วงนี้ครูบาอาจ๋ารย์หลังจากปี๋ใหม่สงกรานต์มาแล้วก็ยังมีงานก๋านกั๋นนักอยู่นะ โดยเฉพาะครูบาอาจ๋ารย์ในจั๊นของพระสังฆาธิการ ตลอดจ๋นเถิงพระปกครองในทุกๆ สายระดับ ดังนั้นก็วันนี้นะฮะ ญาติโยมตังหลายตังละปูน ช่วงก่อนหน้านี้ญาติโยมอาจจะได้ยินข่าวๆ ว่าวันตี้ 13 ตี้ผ่านมานี่วันสังขารล่อง ละปูนเกิดเหตุภัยพิบัติตี้หมู่บ้านห้วยฮ่อม ฮ่อมนอกฮ่อมในนะ ตำบลท่าแม่ลอบ อำเภอแม่ทา จังหวัดละปูน ได้เกิดเหตุภัยพิบัติก็คือเกิดก๋านน้ำป่าไหลหลากกั๋นมา โดยเฉพาะทำหื้อเสียชีวิตและก็ทรัพย์สินเนาะ บ้านถูกน้ำปั๊ดไปตึงหลังเนี่ยอยู่สามหลัง แล้วก็มีแหม 37 หลังตี้เสียหายบางส่วน แล้วก็มีผู้สูญหายนะ ผู้เสียชีวิตเนี่ยสองราย แล้วก็ทำหื้อในก๋านเสียทรัพย์สินในหลายๆ ส่วน บ่ว่าจะเป๋นข้าวของเครื่องใจ๊เครื่องครัวต่างๆ เครื่องนุ่งห่มนะ ตลอดจ๋นเถิงตี้หลับตี้นอนก็ถูกน้ำปั๊ดน้ำปาไปเสียหายกั๋นไปหลายหลังพอสมควร แล้วก็รถยนต์นะ เสียหายกั๋นนัก วันนี้ตางคณะสงฆ์จังหวัดละปูนก็เลยมีโอกาสตี้จะได้ไปทอดผ้าป่า หื้อก๋ำลังใจ๋ นำเอาปัจจัยตลอดจ๋นเถิงเครื่องอุปโภคบริโภค ไปมอบหื้อกับตางชุมชนหมู่บ้านห้วยฮ่อมนอก ห้วยฮ่อมใน ตำบลแม่ลอบนะ อำเภอแม่ทา จังหวัดละปูน กั๋นในเวลาช่วงบ่ายวันนี้ ตี้ตางคณะสงฆ์จังหวัดละปูน โดยฝ่ายก๋านนำของหลวงพ่อพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน พร้อมกับตางครูบาอาจ๋ารย์ฝ่ายก๋านงานสาธารณสงเคราะห์จังหวัดละปูน และหลวงพ่อเจ้าคณะอำเภอ หลวงพ่อเจ้าคณะตำบล ท่านเจ้าอาวาส ประธานหน่วยอบรมประชาชนประจ๋ำตำบลทั้ง 61 ตำบลคณะสงฆ์ จะไปร่วมกั๋นตี้บ้านอารามต้นผึ้งนะ ตี้ใก้เคียงกับสถานตี้ตี้เกิดเหตุ ก็จะได้นำเอาปัจจัยนะ ตลอดจ๋นเถิงเครื่องอุปโภคบริโภค ไปหื้อก๋ำลังใจ๋กั๋นญาติโยม แต่นั้นเฮาหันว่า หน้าแล้งปี๋นี้เหมือนมันจะบ่มีน้ำบ่มีฝน แต่สุดท้ายแล้วปุ๊บนี่หนักเหลือทุกๆ ปี๋ ในหลายๆ ตี้นี่เกิดเหตุก๋ารณ์ตี้ฝนตก ลมหลวงเนาะ ช่วงวันก่อนหน้านี้วันตี้ ถ้าจ๋ำบ่ผิดน่าจะวันตี้ 18 นะ วันตี้ 18 ก็เหตุก๋ารณ์ตี้อำเภอแม่ริมก็พอสมควรเหมือนกั๋นเนาะ ญาติโยมเนาะ ใผอยู่ตี้เขตอำเภอแม่ริมนี่ก็หื้อก๋ำลังใจ๋กั๋นตวยเนาะ หันอกหันใจ๋กั๋นกับตางญาติโยม ในหลายๆ พื้นตี้ก่อนหน้านี้ก็มีตางในเขตของจังหวัดละปูนนี่ก็โดนไปสองครั้งละ ตั้งแต่วันตี้ 5 วันตี้ 4 ตี้ 5 เมษามา แล้วก็มาปะในวันสังขารล่องตี้ผ่านมานี่แหมรอบนึ่ง แล้วก็สุดท้ายนี่ก็มาปะวันตี้ 17 18 19 ใน 3 วันนี้ตางภาคเหนือเฮาปะเหตุก๋ารณ์ลมหลวงกั๋นนักนะญาติโยม นี่เพราะว่าเป๋นพายุฤดูร้อนนะ พายุฤดูร้อนเป๋น บ่ใจ้เป๋นช่อง เป๋นช่วงของมรสุม หรือช่วงของเกิดเหตุก๋ารณ์ฝนตกต๋ามฤดูกาล ดังนั้นก็ช่วงนี้ถ้าหากว่าเป๋นช่วงเดือน 7 นะ เดือน 7 เนี่ย เวลาฝนมานี่มันจะแฮงพอสมควร เดือน 7 เดือน 8 เนาะ ถ้าฝนเดือน 10 เดือน 11 นี่มันก็แหมอย่างนึ่ง ญาติโยมเนาะ เพราะลักษณะของความแฮงความหนักมันจะต่างกั๋น แต่ปี๋นี้เฮาสังเกตผ่อ 2 ปี๋ย้อนหลัง ญาติโยมจะหันกาว่าฝนมันตกแจ้ตกเมินนะ อย่างวันตี้ 13 วันสังขารล่องเนี่ย ตี้ละปูนเนี่ยตกทั่วหน้ากั๋นเนี่ย ตั้งแต่เวลาประมาณ 3 โมง บ่าย 3 โมง 4 โมงเป๋นต้นไป จ๋นเถิงตี๋ 3 ตี๋ 4 ของเจ๊าวันตี้ 14 นะ หากว่าเฮามองไปแล้วนี่ก็เป๋นก๋านต่อเนื่องกั๋นในวันสังขารล่องเถิงวันเนานะครับ เพราะว่าในกาลโอกาสนี้ญาติโยมตังหลายเฮาจะหันว่า ตึงวันนี้ฟ้าฝนหรือภูมิอากาศตังหลายก็เปลี่ยนแปลงไปนะ โลกเปลี่ยนแปลงไปนัก ดิน ฟ้า อากาศก็เปลี่ยนแปลงไปนักพอสมควร ก่อนตี้จะมีลมหลวงนี่ญาติโยมเฮาก็ตกใจ๋กั๋นตึงประเทศเนาะ เกิดเหตุก๋ารณ์ภัยพิบัติคือแผ่นดินไหว ครั้งใหญ่ตี้สุดในรอบ 70 เถิง 80 ปี๋ เพราะว่าเฮาดูจากสถิติแล้วในตี้ประเทศไทย ถามคนเฒ่าคนแก่บางคนก็ โอ้ บ่เกยหัน บ่เกยฮู้ บ่เกยปะมาอี้สักเตื้อ อายุ 70 80 นี่เนาะ บ่เกยหันสักเตื้อ จ๋ำได้ละอ่อนมันก็บ่แฮงขนาดนี้นะ แต่วันนั้นตี้ประเทศไทยทั้งผืนแผ่นดินเกิ่งประเทศนะ มีความฮู้สึกกั๋นตึงหมดตึงมวลว่าเกิดเหตุก๋ารณ์แผ่นดินไหว แต่นั้นญาติโยมเฮาอยู่บนผืนปฐพีแผ่นดินนี้ เฮาอยู่ใต้ปื้นฟ้าแห่งโลกใบนี้ เฮาก็อย่าจะได้ไปกั๋ว ใจ๊ชีวิตหื้อมันมีสติดีกว่า แต่ละวันแต่ละวันนี่ญาติโยมเนาะ เพราะว่าภัยพิบัติต่างๆ เหตุก๋ารณ์จากภัยธรรมชาติต่างๆ เฮาบ่สามารถตี้จะไปห้ามมันบ่หื้อเกิดได้ แต่เฮาต้องอยู่กับมัน เรียนรู้อยู่กับมันหื้อได้เนาะ เรียนรู้อยู่กับมันให้ได้ ก็คือเฮาต้องมีสติ แล้วก็ตื่นรู้ในทุกๆ วินาทีว่าเฮาทำอะหยังอยู่อี้นะ อย่างวันนั้นนี่แผ่นดินไหวนี่ ศรัทธาญาติโยมอยู่แต่ละตี้แต่ละตาง ก็เข้าใจ๋ว่าตั๋วเก่านี่เมาหัวพ่องนะ คนไทยตึงประเทศกึ๊ดว่าตั๋วเก่าเมาหัวนะ เป๋นความดันนะ ก็ว่า เออ หน้ามืดกะ เอ็นนะ แต่วันนั้นอาตมาภาพนั่งรถอยู่ ศรัทธาญาติโยม แต่สังเกตผ่อรถอะ มันบ่สามารถตี้จะควบคุม เปิ้นฮ้องว่ามันควบคุมยากเนาะ เหมือนมันขี่เฮืออยู่ก๋างถนนนะ ปกติถ้าหากว่าเฮาแผ่นดินไหวเนี่ย เฮานั่งรถไปเนี่ย เฮาจะบ่ค่อยฮู้สึกเต้าใด แต่ว่านั้นฮู้สึกเลยว่ามันทำหื้อมันควบคุมก๋านขับขี่ได้ลำบากนะ ก็เลยเหลียวไปถามคนขับรถว่ารถเป๋นหยังเอ็นนะ แต่สุดท้ายแล้วปุ๊บญาติโยมเฮาสังเกตผ่อ โอ้ มันแผ่นดินไหว เพราะว่าดูจากสายไฟตี้อยู่เกาะก๋างถนนเนาะ เกาะก๋างถนนสายไฟมันแกว่งนะ เก๊าไม้มันผิดปกติ ก็เลยจอดรถผ่อ โอ้ วันนั้นถือว่าตั้งสติกั๋นได้ดีพอสมควรคนในรถ ก็เลยบ่ทำหื้อได้มีความเสียหายอย่างหลายๆ ตี้หลายๆ ตาง ก็ตั้งสติกั๋นได้นักพอสมควร ตังวัดตังวา ตังญาติโยมตี้ฮู้จักกั๋นก็ถามว่า ตุ๊ปี้เป๋นใดพ่อง ตังวัดเป๋นใดพ่องเนาะ แต่นั้นเฮาก็ตี้เป๋นทรัพย์สินตังนอกนะ สิ่งก่อสร้าง สิ่งปลูกสร้างตังหลาย เฮาก็จ้วยกั๋นผ่อไปแล้วในตังวัดตังวาหลายวัดหลายวา ก็ด้วยก๋านมีฝ่ายแต่ละฝ่ายของคณะสงฆ์เนี่ยจ้วยกั๋นดูแล จึงทำหื้อเกิดก๋านเสียหายเนี่ยน้อยลงนะ ตลอดจ๋นเถิงบ่ได้เกิดความเสียหายหยังนักตี้มันอิดอกอิดใจ๋กั๋นนักนะ แต่นั้นญาติโยมตังหลาย เมื่อมันเกิดภัยพิบัติจาอี้มาแล้วเนี่ย ถามว่ามันมีโอกาสจะเกิดขึ้นแหมก่อ เฮาบ่สามารถตี้จะไปล่วงรู้ได้เลยนะว่ามันจะเกิดขึ้นในเวลาใด ยามใด จะหนักจะเบา เพราะเหตุก๋ารณ์แผ่นดินไหวเนี่ย เปิ้นบ่สามารถตี้จะคาดคะเนหรือคำนวณก่อนหน้าได้ญาติโยมเหย บ่ได้เหมือนฝนฟ้าตี้เกิดก๋านก่อตั๋วจากท่ามกลางมหาสมุทร หรือว่ามีร่องมรสุมอะหยังต่างๆ พัดผ่านเข้ามาเนาะ อันนี้เปิ้นจะคำนวณได้ พยากรณ์ได้ พยากรณ์อากาศได้ แต่สุดท้ายแล้วปุ๊บเนี่ย เวลาเกิดเหตุภัยพิบัติมาแล้วญาติโยม เฮาจะหันอย่างนึ่งว่า คนในผืนแผ่นดินโลกนี้ บ่ว่าจะเป๋นประเทศไทยเฮาก็ดี เมืองพุทธก็ดี เมืองศาสนาอื่นก็ดีเนี่ย เวลาเกิดภัยพิบัติขึ้นมาในโลกนะ หรือว่าเกิดเหตุก๋ารณ์ตี้มันสำคัญสำคัญขึ้นมาในโลกเนี่ย เฮาจะบ่ละกั๋นญาติโยม เฮายังมีกำว่าเมตตาธรรมเนี่ย ก้ำจูกั๋นอยู่ อุดหนุนกั๋นอยู่ จ้วยเหลือเกื้อกูลกั๋นไป เปื้อตี้จะบ่หื้อในแต่ละก๋านเกิดเหตุก๋ารณ์เนี่ย ใผคนนึ่งถูกละถูกขว้างไป มันเป๋นสิ่งตี้ยากลำบาก ถ้าหากว่ามันเกิดภัยพิบัติขึ้นมาแล้ว หรือว่าเกิดเหตุก๋ารณ์ตี้มันสำคัญ ทำหื้อเกิดก๋านสูญเสียในชีวิตและทรัพย์สินมาแล้วนี่ ญาติโยม ถ้าเฮาต่างคนต่างอยู่ ต่างเอาตั๋วรอด ตลอดจ๋นเถิงอู้ต๋ามสื่อเนาะ บ่าเดี่ยวนี้คนหันแก่ตั๋วมันนักเลยนะ ยิ่งเฮาหันแก่ตั๋วนักขึ้นเต้าใดเนี่ย ญาติโยมตังหลายเหย มันจะทำหื้อโลกเฮาหรือว่าสังคมเฮานั้นอยู่ยาก ดังนั้นญาติโยมสาธุชนตังหลาย เฮาจะหันว่าเวลาเกิดเหตุก๋ารณ์ต่างๆ นานาในหลายๆ พื้นตี้ โดยเฉพาะประเทศไทยเฮาเนี่ย เฮายังมีน้ำจิตน้ำใจ๋ในก๋านเกื้อกูลซึ่งกั๋นและกั๋นอยู่ โดยเฉพาะเรื่องราวตี้เกิดขึ้นจากภัยธรรมชาตินี่ คนไทยตึงบ่ละกั๋น ฮักกั๋นแน่นแฟ้น โดยเฉพาะคนตี้อยู่ใกล้ชิดเนี่ย เฮาสังเกตก็ว่าประเทศไทยเป๋นประเทศนึ่งตี้มีมูลนิธิในก๋านจัดก๋านด้านเหตุก๋ารณ์ภัยพิบัติเนี่ยนักตี้สุดเลย ญาติโยมตังหลาย เวลาเกิดเหตุก๋ารณ์หยังขึ้นในนึ่งเหตุก๋ารณ์ โดยเฉพาะอย่างเช่นคำว่าน้ำท่วมเนี่ย 1 วันก่อนตี้ หรือว่าหลังจากเกิดเหตุก๋ารณ์ได้บ่กี่นาทีเนี่ย ตี้มันสำคัญอย่างปี๋ตี้แล้วตี้ผ่านมาเกิดเหตุน้ำท่วมหลายพื้นตี้ ก็จะมีกลุ่มมูลนิธิต่างๆ นะ เป๋นมูลนิธิตางเอกชน มูลนิธิของภาคประชาสังคม ลงในพื้นตี้อย่างทันท่วงทีด้วยจิตอาสา เอาคนไปจ้วย เอาเฮือไปจ้วยเนี่ย ญาติโยมตังหลาย แล้วก็จะมีในส่วนของแหมวันนึ่งเนาะ ถ้าหากว่าใค่ได้ในส่วนของอาหารก๋านกิ๋นน้ำดื่ม คนไทยเฮาก็จ้วยกั๋น ระดมทุนกั๋นไปกำเดียวเนี่ย ตี้เฮาจะได้หันว่า เออ มีมูลนิธิตั๋วหั้น อย่างดารงดาราเนาะ ก็มีอย่างคุณท็อป คุณไทยนะ บุ๋มปนัดดาพ่อง ตุ๊เจ้าพระสงฆ์ตางจังหวัดละปูน จังหวัดเจียงใหม่ก็มีนักตี้เปิ้นมีทุนมีก๋ำลัง อย่างเจียงใหม่ตี้เฮาได้ยินก็จะมีตางวัดพระสิงห์นะ วัดพระสิงห์ก็ลงได้อย่างทันท่วงทีนะ ตางในส่วนของวัดพระธาตุดอยสุเทพก็ดีนะ แหมหลายๆ วัดนะครับ ตางละปูนก็จะมีตางวัดพระธาตุหริภุญชัย วัดมหาวัน แม้กระทั่งแต่หน่วยอบรมประชาชนประจ๋ำตำบลทุกๆ ตำบลนี่ก็ลงพื้นตี้ทันที เพื่อตี้จะหื้อเกิดก๋านจ้วยเหลือเกื้อกูลกั๋น แต่ด้านญาติโยมตังหลาย บางครั้งตุ๊เจ้ามาทำงานอย่างอี้เนาะ เวลาฝนตกน้ำท่วม เกิดเหตุก๋ารณ์ภัยพิบัติต่างๆ ไฟไหม้ไต้ลาม ตลอดจ๋นเถิงเกิดเหตุก๋ารณ์ตี้เฮาบ่คิดบ่ฝันเนี่ย แล้วเฮาหันตุ๊เจ้าลงในพื้นตี้ทันทีเนี่ย บางคนบางท่านนี่ก็เอาความเป๋นศาสนา หรือเอาเรื่องเหตุก๋ารณ์ตี้มันเป๋น เปิ้นฮ้องว่าวินัยข้อเล็กๆ น้อยๆ เนี่ย เอามาตัดสินตุ๊เจ้าว่า อันนั้นมันบ่ใจ้หน้าตี้ของตุ๊เจ้าพระสงฆ์ เปิ้นลงไปยุ่งกับเปิ้นอะหยังเนี่ยนะ ดังนั้นญาติโยมตังหลาย เฮาจะหันว่า เมื่อเกิดเหตุก๋ารณ์ขึ้นมาในบางสิ่งบางอย่างตี้คนต้องก๋านความจ้วยเหลือ ถ้าหากว่าเฮาเอาความเป๋นศาสนาแยกออกจากก๋านใจ๊จีวิต นั่นก็คือก๋านตี้ความเป๋นมนุษย์เนี่ยเข้าไป เฮามองว่าเป๋นมนุษย์เช่นเดียวกั๋นเนี่ย มีจิตใจ๋อารีเกื้อกูลกั๋นเนี่ย ศรัทธาญาติโยมเหย ตุ๊เจ้าพระสงฆ์ก็เกิดขึ้นจากญาติโยมนี่แหละเนาะ เป๋นลูกหลานบ้านเฮานี่แหละ เป๋นลูกหลานของปี้น้องเฮานี่แหละ แต่สถานะ ณ ตรงนี้เนี่ย เปิ้นนุ่งห่มผ้าเหลือง มีศีลในก๋านตี้จะหื้อกรอบในก๋านใจ๊จีวิตตี้ดีงามในสมณสารูป ดังนั้นในบางสิ่งบางอย่างตุ๊เจ้าพระสงฆ์เปิ้นฮู้ตั๋วเก่าว่าทำอย่างนี้ถูกต้องหรือไม่อย่างไรบ้าง เพราะในครั้งอดีตเนี่ย ครั้งพุทธกาลเนี่ย ญาติโยมตังหลาย พระพุทธองค์ทำเป๋นต้นแบบทุกๆ เรื่องนะ พระพุทธองค์เข้ามาบวชใน เปิ้นฮ้องว่าสละเพศเนาะ ในความเป๋นฆราวาสเข้ามาเป๋นสมณวิสัย พระพุทธองค์ใจ๊จีวิตนะ ในแต่ละวันแต่ละวันบำเพ็ญพุทธกิจเนี่ย บ่ได้ละในความตี้จะจ้วยเหลือเกื้อกูลโลกเลยญาติโยม เพราะกำว่าพุทธกิจของพระพุทธองค์ในแต่ละวันแต่ละวันนี่เนาะ มีคุณลักษณะตี้เกื้อกูลในความเป๋นพระพุทธเจ้า ก็คือทำหน้าตี้ในก๋านสอน ทำหน้าตี้ในก๋านตี้จะนำเอาความเป๋นพุทธะ ก็คือความเป๋นผู้รู้ผู้ตื่นผู้เบิกบาน หื้อตังศาสนิกตังหลายได้หัน ตลอดจ๋นเถิงได้ทำก๋านเกื้อกูลอุดหนุนญาติปี้น้องนะ ในตระกูลทั้งศากยวงศ์และโกริยวงศ์ ต๋ามในพุทธประวัติเฮาก็จะหันตลอดนะญาติโยมเนาะ ว่าพระพุทธองค์นั้นได้จ้วยเหลือพระญาตินะ พระประยุรญาติตังหลายในก๋านจ้วยหื้อเข้ามาบวชในพระพุทธศาสนา สอนหลักธรรมกำสั่งสอนตี้ดีงามอย่างถูกต้องดีงาม เนี่ยเป๋นก๋านเกื้อกูลอนุเคราะห์แก่บรรดาญาติปี้น้องตังหลาย แม้กระทั่งในครั้งนึ่ง ญาติปี้น้องเปิ้นผิดหัวกั๋นเนี่ย พุทธองค์ก็ยังได้เข้าไปห้ามบ่หื้อญาติตึงสองฝั่งสองฝ่าย ในก๋านทำก๋านทะเลาะทำศึกสงครามกั๋น ถ้าหากว่าเฮามองตึงวันเนี่ย ถ้าตุ๊เจ้าไปอู้อย่างน้อยนี่นะ ศรัทธาญาติโยม โอ้ ก็ถามว่าเป๋นกิจของสงฆ์กา หน้าตี้ของตุ๊เจ้ากา ตี้จริงมันเป๋นหน้าตี้โดยตรง เพราะว่าตุ๊เจ้าเฮาก็อยู่ในสังคมนี่แหละนะ เป๋นในบริษัททั้งสี่ ก็คือพระภิกษุ ภิกษุณี อุบาสก อุบาสิกาเนี่ย ในความเป๋นพุทธศาสนิกชนในพระพุทธศาสนา มันต้องเกื้อกูลกั๋น ต้องฮู้จักกั๋น ต้องทำหน้าตี้ของใผของมันอย่างเต็มตี้ และเวลามันเกิดมีปัญหา เฮาจะไปละไปลืมว่าเฮาเป๋นคนนึ่งในสังคมในชุมชนนี้ บ่ใจ้ว่าหน้าตี้ของตุ๊เจ้านั่งหลับต๋าภาวนายุบหนอพองหนออย่างเดียว บ่ใจ้ ศรัทธาญาติโยม ดังนั้นต้องทำหน้าตี้ตรงนี้ตวย ในก๋านเกื้อกูลอนุเคราะห์แก่โลกนี้ แหมประก๋านนึ่งนี่ หน้าตี้ในความพุทธองค์ได้ทำในพุทธกิจนั่นก็คือก๋านตรวจดูเวไนยสัตว์ ตลอดจ๋นเถิงอนุเคราะห์สังคมชุมชนนะ เปิ้นก็เลยอนุญาตหื้ออย่างพระสารีบุตรเนี่ยปิ๊กไปดูแลแม่เปิ้นได้ แหมหลายๆ ต๋นหลายๆ องค์เนาะ ตี้ทำหน้าตี้ตรงนั้นอยู่ ในความในก๋านจ้วยกั๋นประกาศพระศาสนาในหน้าตี้ของต๋น แต่ละต๋นแต่ละองค์นี่เปิ้นก็มีเอตทัคคะต่างกั๋นไป ดังนั้นญาติโยมสาธุชนทุกท่าน เฮาอย่าไปกึ๊ดว่า เออ เวลาเฮามันเกิดเหตุก๋ารณ์ภัยพิบัติต่างๆ แล้ว หันตุ๊เจ้าไปเยียะจาอั้นแล้ว โอ้ บ่เหมาะบ่สมบ่ควร เฮาละในความบางสิ่งบางอย่างเนี่ย มัน 2,000 กว่าปี๋แล้วเนาะญาติโยมเนาะ ปัจจุบันโลกมันเปลี่ยนไปนะ แต่ตุ๊เจ้าพระสงฆ์เนี่ย ตี้สำคัญตี้สุดเลย ทำหน้าตี้ของความเป๋นพระภิกษุสามเณร คืออยู่ในกรอบแห่งศีล อยู่ในกรอบแห่งวินัยหื้อได้ ถัดจากนั้นมาแล้วก็ต้องฮู้หน้าตี้ของตั๋วเก่าว่า เฮาต้องทำหน้าตี้อะไร ก็คือก๋านชำระกิเลส ชำระจิต ชำระใจ๋ของตั๋วเก่าด้วยวิปัสสนาและสมถะ ตลอดจ๋นเถิงญาติโยมตังหลาย ตุ๊เจ้าพระสงฆ์จะต้องทำหน้าตี้ในก๋านอนุเคราะห์โลก คือก๋านนำเอาธรรมะกำสั่งสอนของพระพุทธองค์เนี่ยอย่างถูกต้องมาประกาศ มาเตสนาหื้อญาติโยมได้ฟังกั๋น กำว่าอริยสัจสี่คืออย่างใดต้องเข้าใจ๋ ตลอดจ๋นเถิงธรรมะข้อใดตี้จะสามารถอธิบายหื้อญาติโยมใจ๊ชีวิตตวยกั๋นได้อย่างมีความสันติสุขในสังคมโลกเนี่ย ตุ๊เจ้าพระสงฆ์จะต้องทำหน้าตี้ในก๋านเผยแผ่ ตลอดจ๋นเถิงนำเอาธรรมะตี้ถูกต้องมาอู้จ๋า นำเอาหื้อญาติโยมตังหลายป๊นจากก๋องทุกข์ หื้อเดินตางตี้ถูกต้องดีงาม และแหมอย่างนึ่งญาติโยมเฮาบ่สามารถจะอยู่ลำพังในโลกนี้ได้ เฮาต้องเกื้อกูลซึ่งกั๋นและกั๋น บ่ว่าจะเป๋นบุคคลในจั๊นใดในระดับใดก็แล้วแต่ ถ้าต่างคนต่างอยู่มันก็ลำบาก ดังนั้นเฮาต้องเกื้อกูลซึ่งกั๋นและกั๋นไว้ ดังนั้นวันนี้อาตมาภาพนี่ก็ได้มีโอกาสนำเอารายก๋านหื้อญาติโยมได้มาอู้จ๋ากั๋น ด้วยว่าบ่ได้ปะกั๋นร่วมเดือนเนาะ แล้วมันเกิดเหตุก๋ารณ์ตี้เป๋นภัยพิบัติตางธรรมชาติเนี่ยนัก หลายๆ เรื่องหลายๆ ราว ก็เลยมองหันว่า โอ้ เวลาเกิดเหตุก๋ารณ์ต่างๆ เหล่านี้มาแล้วปุ๊บเนี่ย ยังหันน้ำจิตน้ำใจ๋ ยังหันความจ้วยเหลือเกื้อกูลกั๋นของตึงสังคมตุ๊เจ้าพระสงฆ์เอง ตลอดจ๋นเถิงของสังคมญาติโยมสาธุชน บ่ว่าจะเป๋นเจื้อจาติใดศาสนาใด เฮาก็ยังจ้วยเหลือเกื้อกูลกั๋นอยู่อย่างอี้ นี่เป๋นคุณสมบัติตี้ดีของก๋านตี้เฮาใจ๊ชีวิตตวยกั๋นในโลกนี้ละ ดังนั้นธรรมะในวันนี้พระอาจารย์จะฝากเรื่องของก๋านเมตต๋า เมตต๋าข้อเดียวเลยญาติโยม บุคคลผู้มีเมตต๋าเนี่ยคือบุคคลที่จะสามารถยกใจ๋ของตั๋วเก่าเนี่ยหื้อเป๋นพระโพธิสัตว์ได้ กำว่าเมตต๋าคือความฮักญาติโยมตังหลาย หากว่าความมีเมตต๋าเนี่ยบ่ได้บังเกิดขึ้นกับเฮาเนี่ย มีแต่ความอาฆาตมาดร้าย ความพยาบาทเบียดเบียนอยู่ในจิตในใจ๋ญาติโยมเหย ลองกึ๊ดผ่อเต๊อะ มันจะเกิดเหตุก๋ารณ์อะหยังขึ้น กำว่าเมตต๋าข้อเดียวเนี่ย มันสามารถตี้จะทำสอนหื้อเฮาใจ๊ชีวิตในแต่ละวันแต่ละวันได้อย่างดีเลยนะ มีเมตต๋า ผู้หลักผู้ใหญ่มีเมตต๋าต่อละเอกละอ่อนเน่อ กำว่าเมตต๋านี่มันแปลความได้หลายๆ อย่างว่า เมตต๋าด้วยความการุณ ความรัก ด้วยความอู้กำจ๋า หรือจิตใจ๋ตี้อ่อนโยน ฮักเขานะ เมตต๋าเขาด้วยความตี้บริสุทธิ์ใจ๋ อันเนี้ยคือความเมตต๋า อย่างตี้เฮาหันเนาะ เฮาหันละอ่อนสักคนนึ่งเนี่ย โอ้ บุคคลนี้มีความน่าฮัก บุคคลนี้มีความน่าจัง เออ ละอ่อนคนนี้นี่ ฮู้กำเฮ้ย เฮามีเมตต๋า มีความฮักต่อเขา ตลอดจ๋นเถิงต่อสรรพสิ่งสัตว์ตังหลาย ญาติโยม หมูหมากาไก่ ตี้เฮาเลี้ยงดูกั๋นอยู่ในตึงวันนี้นะ เฮาหื้อความเมตต๋าเขาหรือยัง เมตต๋าต่อสัตว์โลกนี้แล้ว อย่างตี้เฮาจะได้ยินกำว่าแผ่เมตต๋าเนี่ย บางคนถามว่าแผ่เมตต๋าคือหยัง อ้าว อิตังตานะกัมมัง อิตังสีละกัมมัง อิตังภาวนากัมมัง คือบุญใด ความงดงามใดตี้มันเกิดขึ้นในจิตในใจ๋เฮาแล้วเนี่ยญาติโยม เปิ้นฮ้องว่าบุญ บุญตี้มันเกิดขึ้นในจิตในใจ๋เฮาแล้ว ตาน ศีล ภาวนา หรือสิ่งตี้เฮาทำดีเนี่ย ด้วยความบริสุทธิ์แล้วเนี่ย เฮาแผ่เอากุศลตังหลาย กุศลคือความดีนะ เฮาแผ่คือความดีตังหลาย เมตต๋าคือแผ่ความฮักหื้อกับทุกสิ่งในโลกนี้ มันจะสามารถหื้อทำอยู่ตวยกั๋นได้เนี่ย อย่างความเบิกบาน งดงามในเบื้องต้น ท่ามกลาง และตี้สุด ดังนั้นญาติโยมจะไปละเมตต๋าเน่อ ตุ๊เจ้าพระสงฆ์ตี้เป๋นผู้หลักผู้ใหญ่ก็ดี ตลอดจ๋นเถิงเป๋นตุ๊เจ้าหนุ่มตุ๊เจ้าน้อยอยู่ก็ดี แต่เฮามีบริวารตี้ปกครองอยู่ ตลอดจ๋นเถิงเฮามีศรัทธาญาติโยม ตี้อู้จ๋า ตี้อยู่ใกล้ชิดอุปัฏฐากอุปถัมภ์วัดวาอารามเฮาอยู่เนี่ย เปิ้นมีเมตต๋าต่อเฮาแล้ว เฮาก็อย่าลืมว่ามีเมตต๋าต่อคนอื่นเช่นกั๋น เมื่อเฮาได้มอบหื้อความฮักความเมตต๋าหื้อกับคนใดในโลกนี้แล้ว กับคนใด กับสถานตี้ใดในโลกนี้แล้ว เราก็ย่อมจะได้รับความเมตต๋าจากบุคคลตี้อยู่ตวยกั๋นในสังคมโลกนี้ตวย ดังนั้นฝากหื้อกับญาติโยมทุกคนทุกท่านได้รับฟังในเจ๊าวันนี้เป๋นธรรมบรรณาการหื้อญาติโยมในรายการธรรมรับอรุณเนาะ ตะกี้หันหลายคนหลายท่านตั๊กมาอยู่ตางบริเวณหน้าก๋านออนไลน์ของรายการนี้ ก็ต้องขออนุโมทนาขอบคุณเน่อ อาตมาภาพก็จะได้เข้าใจ๋ว่าญาติโยมยังนั่งฟังอาตมาภาพอยู่เนาะ บ่ได้ละหื้ออู้คนเดียว บ่ได้ละหื้อจ่มอยู่คนเดียวเนาะ หากว่าได้หันรายการแล้ว ตลอดจ๋นเถิงได้ฟังรายการแล้ว จะติชมรายการ จะหื้อก๋ำลังใจ๋อาตมาภาพ ก็สามารถโทรศัพท์เข้ามาได้ตี้หมายเลขโทรศัพท์ 0817831764 0817831764 หรือจะมาพบปะอู้จ๋ากั๋นตี้วัดหนองปอขอ ตำบลป่าสัก อำเภอเมืองละปูน จังหวัดละปูน มาแอ่ว มาผ่อ มากอย ตังวัดตังวาแหเนาะ ว่าเป๋นจาใดก็ได้เนาะ แล้วก็ฝากงานประจ๋ำปี๋ของวัดหนองปอขอตี้จะมีขึ้นในวันตี้ 29 30 เมษายน และ 1 พฤษภาคม 2568 นี้ เป๋นงานทำบุญสระสรงองค์พระธาตุเจ้าเจดีย์สี่ศาสนวงศ์ องค์พระธาตุเจ้าเจดีย์ประจ๋ำวัด ตลอดจ๋นเถิงวันทำบุญอุทิศหาอดีตต้านเจ้าอาวาสบูรพาจ๋ารย์ ตลอดจ๋นเถิงญาติปี้น้องผู้ล่วงลับดับขันธ์ไปแล้วในบ้านหนองปอขอ ดังนั้นก็ขอเจิญจวนญาติโยมเน่อ หากว่าเป๋นงานตี้มีก๋านสืบจะต๋า จะเป๋นวันตี้ 1 พฤษภาคม 2568 นี้ ก็ขอเจิญจวนญาติโยมเนาะ ทุกท่านทุกคนมาร่วมกิ๋นร่วมตานกั๋นตี้วัดหนองปอขอ ตำบลป่าสัก อำเภอเมืองละปูน จังหวัดละปูน สำหรับเจ๊านี้หมดเวลาของอาตมาภาพแล้วในก๋านนำเอารายการพบปะกับญาติโยมทุกคนทุกท่าน หากว่าจะติชมรายการ หื้อก๋ำลังใจ๋กั๋นก็โทรกั๋นเข้ามาได้หลังรายการจบเนาะ สำหรับวันนี้ก็ขออำนวยอวยปอนหื้อทุกท่านทุกคน มีสุขภาพก๋ายสุขภาพใจ๋ตี้สมบูรณ์แข็งแรง กึ๊ดหวังสิ่งใดก็ขอสมมุ่งมาดปรารถนา จงทุกๆ ประก๋าน ทุกท่านทุกคนเทอญ